สวัสดีค่ะ วานิตาแฟมิลี่รายงานตัวเหมือนเก่านะคะ ยูทูบนะคะ เราก็จะมาคุยเรื่องเหมือนเดิมนะคะ เหมือนเดิมนะคะ ตอนนี้รู้สึกว่าป่วนหลายหลายนะคะ เอฟซีน้องหล้านะคะ เอฟซีน้องหล้านะคะ เป็ดน้อยเนาะนะคะ รู้สึกว่าตอนนี้ป่วนอย่างเลยนะคะ ป่วนอย่างเลย ทั้งคอมเมนต์คลิปพี่พลอย คอมเมนต์คลิปพี่พลอยนำ ป่วนอย่างเลย พี่พลอยก็บ่สนใจ บ่ได้ใส่ใจดอก บ่ชอบก็บ่ต้องมา เขาว่าซั่นดอก เขาบอกเขาบ่ชอบ ว่าซั่นเด้ เขาบอกเขาบ่ชอบ อ้าว บ่ชอบก็ฮู้อยู่ว่าไผน่ะ ไผเว้าน่ะ บ่ชอบก็บ่ต้องชอบ บ่ชอบก็บ่ต้องเข้ามานะคะ บ่ต้องเข้ามาในคลิปพี่พลอยนะคะ แทบทุกคลิป แทบทุกคลิป เขาบอกบ่ชอบ บ่ชอบก็บ่ต้องเข้ามา ก็ยังว่า ก็บ่ได้ว่าให้เข้ามา ก็บ่ได้ว่าแบบชอบไผชอบมัน ฮักไผฮักมัน เขาบ่ชอบก็บ่ต้องเข้ามา แค่นั้น ตอนเนี้ยมันกำลังสุมหัวปั่นกัน กำลังปั่นกันตอนเนี้ย เพราะว่าน้องใกล้เข้าห้องอัดแล้วแม่นบ่ มันเฮ็ดจั่งใดก็ได้ มันสิเฮ็ดจั่งใดก็ได้ที่ว่าบ่ให้มันออกเพลงให้ได้จั่งซี้นะ จะสกัดให้ได้นะ แต่ว่าเสียใจด้วยเด้อค่ะ เสียใจด้วยนะคะ พวกข่อยยังบ่ไปสกัดพวกคุณเลย พวกข่อยบ่เคยคิด บ่เคยคิดสกัดไผเลย บ่เคยจะคิดไผเลย บ่เคยสกัดไผเลย บ่คิดเลยว่าสิจั่งใดจั่งใด แล้วแต่คุณ แต่พวกคุณน่ะ ตอนนี้น่ะ เริ่มมาสกัดพวกข่อย สกัดที่บ่ให้น้องออกเพลงอ่ะ ยังบ่ให้น้อง ยังบอกเฮ็ดจั่งใดก็ได้ บ่ให้มันแบบ บ่ให้มันออกเพลงให้ได้จั่งซี้นะ แล้วก็ไปว่า โอ้โห แบบสารพัดที่จะว่าน้องเขา ว่าสิว่าน้องหล้าน่ะ ว่าเขาสารพัดที่ปั้นเนื้อ แบบปั้นน้ำเป็นโต คนละฝั่งกันเลย มาหน้ามือไปหลังมือเลยจั่งซี้น่ะ โอ้ย ใส่บ่ได้ดอก ใส่บ่ได้ เบิ่งอยู่ล่ะ พี่พลอยเบิ่งอยู่ล่ะ ใส่บ่ได้ ใส่บ่ได้ ใส่บ่ได้เลย ยิ่งเบิ่งยิ่งแย่ ยิ่งเบิ่งยิ่งออกอาการ แต่มันบ่สำเร็จดอก เพราะว่าจั่งใดล่ะ เพราะว่าพวกข่อยบ่ได้ไปตอบโต้พวกเธอจั่งซี้นะ พวกฉันบ่ได้ไปตอบโต้พวกเธอ มันก็เลยแบบว่า ก็เลยบ่ใส่ใจจั่งซี้นะ เข้าใจแต่ว่าแบบว่า ณ ตอนนี้ให้น้องเขาออกเพลงมาให้ได้ ให้น้องออกเพลงมาให้ได้นะจ๊ะ แต่ว่าตอนนี้น้องเขาก็เต็มร้อยแล้ว เขาก็รออยู่ รอห้องอัดอย่างเดียวตอนนี้นะคะ จะว่ามื้อไหนเท่านั้นน่ะ จะว่ามื้อไหนเท่านั้นน่ะ รออย่างเดียว รอปั่นอย่างเดียวตอนนี้ แล้วก็น้องก็สิเข้าห้องอัดมื้อไหน โตก็บ่ฮู้คือเก่า เพราะว่าข่อยก็บ่บอกพวกเจ้าอยู่แล้ว ข่อยก็บ่บอกอยู่แล้ว แล้วเขาก็บ่บอกพวกข่อยอยู่แล้ว เอาเป็นว่าให้ชัดเจนมื้อไหนเท่านั้นน่ะ พี่น็อตเพิ่นก็มาแถลงอย่างเดียว ตอนนี้พี่น็อตเป็นยืนหนึ่งค่ะ พี่น็อตเป็นที่หนึ่งยืนหนึ่ง บ่จักว่าเว้าอีหยัง เรื่องอีหยังทั้งนั้น เรื่องเพลง เรื่องสัญญา เรื่องอีหยังทุกอย่าง พี่น็อตผู้เดียว พี่น็อตผู้เดียว กระจ่าง เมื่อคืนนี้พี่น็อตออกมาเว้าแล้ว ก็กระจ่าง ซี้นะ ก็บ่มีหยัง พี่น็อตก็ออกมาเว้าแล้ว กับน้องนี่เขาก็โทรคุยกันตลอด ว่ามื้อไหน มื้อไหนเท่านั้นล่ะ ซ่างเว้า ซ่างปั่น ทุกอย่างนะคะ น้องก็บ่ฮู้เรื่องเลยว่าอีหยัง มันคืออีหยัง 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 น้องก็ถามว่ามันคืออีหยัง แต่ว่าก็บ่อยากให้เขาฮู้ดอก อยากให้เขาแบบว่าได้เข้าห้องอัด ทำใจสบายๆ จั่งซี้นะ เข้าห้องอัดซ้อมเพลงไว้จั่งซี้นะ เมื่อคืนนี้น้องเขาก็ฮ้องเพลง ซ้อมเพลง เมื่อวานนี้จนกระทั่งแบบว่าดึกนะคะ เมื่อคืนนี้นะคะ 5 ทุ่มกว่า ขนาดพวกเอฟซีพลังบวกก็ไปอยู่กันอยู่หั่นน่ะนะคะ เป็นกำลังใจให้น้องเขาจนกระทั่งลงฮ้าน กระทั่งลงฮ้าน ก็คือกลับพร้อมกันจั่งซี้นะ เมื่อคืนนี้นะ เป็นกำลังใจน้องเขาขนาดนั้นเลยเด้ บอกให้ฮักน้องเขาแค่ไหน เอฟซีฮักน้องแค่ไหน ไอ้คนที่ว่าบ่ฮักก็ไปโลดก็ไป ก็บ่ได้ว่า ไอ้คนที่ว่าบ่ได้ฮักน้อง หักหลังน้อง หักหลังน้อง บ่ฮักน้อง หักหลังน้องซี้นะ จะไปก็ไปโลด แต่อย่ามาว่าน้องเท่านั้นน่ะ ถ้าว่าน้องเขาก็บ่ยอมกันทั้งนั้นน่ะ บ่มีไผก็ยอมกันดอก บ่ต้องมาว่าน้อง คุณจะไปคุณก็ไปเลย แล้วคุณก็บ่ต้องมาเอ่ยชื่อเขา บ่ต้องมาเว้าเลย เมื่อเช้านี่เว้าคักๆ เลยล่ะ ฮู้อยู่เด้อว่าไผน่ะเป็นคนนั้นน่ะ ฮู้อยู่เด้อว่าผู้ใดน่ะ พิจารณาเอาเองเด้อนะคะ หักหลังแท้ๆ หน้ามือเป็นหลังมือ แล้วเฮ็ดเป็นนกสองหัว บ่ดีเลยจั่งซี้ ฮู้โตอยู่ดอก ออกไปแล้วบ่ได้ว่าเด้ ไปก็แล้วก็บ่ได้ว่า แต่ดันมาว่าน้องจั่งซั้นจั่งซี้ กลับหลัง มันคือว่ามันเมื่อสองสามมื้อที่แล้วนะ เว้าแบบไหนอะ ไผผู้มาบูลลี่น้อง มาว่าน้อง โอ้ ซ่างเป็นเนาะ จั่งซั้นจั่งซี้ ผลสุดท้ายแล้วเป็นจั่งใดได้ล่ะ เข้าตัวเองเลยบัดนี้ ก้มมองบ่น่ะ ก้มมองตัวเองได้บ่น่ะ ที่ไปว่าผู้อื่นน่ะ ก้มมองตัวเองบ่ มันเข้าตัวเองหมดเลยน่ะ ณ ตอนนี้น่ะ บ่ชอบก็บ่ได้ว่า บ่ต้องมาว่า บ่ชอบก็ไปที่อื่น ก็บ่ต้องมาว่ากัน แค่นั้นก็จบกัน เพราะว่าพวกโตบ่เคยไปว่าอิหยังพวกเจ้าสักคนหนึ่งดอก มีแต่พวกเจ้าน่ะโลมากัน มาว่ากัน แต่ว่าพยายามที่จะสกัดแหม เวลาน้องสิเข้าห้องอัดนี่ เฮ็ดจั่งใดก็ได้ เฮ็ดใดก็ได้จั่งซี้น่ะ อันนั้นมันเหลือใจหรือว่าจั่งใด หึ มันเป็นไปได้ ที่แรกว่าเป็นไปบ่ได้แม่นบ่ ที่มันเป็นไปได้แล้วติ บางทีน่ะ เอ้ย เนี่ยนะ คนบาป คนบาปก็สิเป็นแบบนั้นล่ะ พระเขาบ่เข้าข้างดอก ให้คุณทำบุญเท่าใดเขาก็บ่เข้าข้างเจ้าดอก คนบาปน่ะ จำไว้เด้อ จำไว้ คอมเมนต์นี่ตามคลิปนี่นะ บ่ว่าคลิปไผก็คลิปไผก็ตามแต่ ถ้าเขามีช่องน่ะ ใต้คลิปเขาเนี่ยไปว่าเขาไปด่าเขา บ่ชอบก็บ่ชอบ บ่ต้องไปว่า บ่ต้องไปนั่น โอ้โห แบบว่า ให้ว่าสารพัดเนี่ย ใต้คลิปเขาก็ว่า บ่แม่นแต่ช่องข่อยดอก ช่องอื่นก็มี ไปว่าเขาน่ะ บ่ชอบก็บ่ชอบ บ่มีไผว่า บ่มีไผห้ามเลย บ่ได้ให้คุณเข้ามาเลยเด้จ้ะ เข้ามาเอง เข้ามาเองแล้วมาสร้างความเดือดร้อน พยายามเข้ามาหาข้อมูล กูจะเอาอิหยังไปว่าวะ กูจะเอาอิหยังไปว่าวะ กูหยังจะไปเว้าวะ เว้าออกมาได้ หลอกเอฟซีทั่วโลกว่าซั่นนี่ เว้าออกมาได้ บ่อายปากตัวเองแด้ เมื่อวานนี่เว้าอิหยังอยู่ เมื่อวานก่อนเว้าอิหยังอยู่ ว่ามื้อนี้เว้าเต็มปากเต็มคำ โอ้ย อายตัวเองเด้นะ บ่ต้องไปอายคนอื่นดอก อายตัวเองเลยนะว่า เฮ้ย เมื่อวานนี่กูเว้าอิหยังวะ มื้อนี้กูคือมาเว้าจั่งซี้วะ กูนึกอายตัวเองเด้อนี่ เว้าแค่นึกแค่นี้ล่ะ นึกแค่นี้พอ บ่ต้องไปเว้าอย่างอื่นเลย อายตัวเอง อายตัวเองพอ นี่ว่าโกหกคนอื่นโกหกได้ แต่โกหกตัวเองโกหกไม่ได้ เอ๊ะ กูเข้ามาถืกบ่น้อนี่ กูเข้ามาแบบนี้ถืกบ่น้อนี่ ประมาณนี้เนาะ โกหกตัวเองนี่นะ ว่าตัวเองเด้น่ะ ว่าตัวเองน่ะ ว่าตัวเองอะ ว่าคนอื่นเขาหลอกลวงเนาะ เออ ให้ออกหลอกลวงเลย เอฟซีทั่วโลกหลอกลวง แต่ว่าโตน่ะหลอกลวงตัวเองนะคะ โตหลอกลวงตัวเอง มันบ่มีคอนเทนต์จั่งใด มันบ่มีคอนเทนต์จั่งใด ถ้าบ่ว่าเอาน้องไปเว้าน่ะ ก็บอกแล้วว่าอย่าเอาชื่อน้องออกไป ถ้าคุณจะออกไป คุณจะออกไปแต่คุณ คุณรักใครชอบใครก็บ่ได้ว่า อย่าไปเอาชื่อน้องเข้าไป นี่คุณเอาชื่อน้องออกไปว่า ไปว่าเขาเลยจั่งซี้น่ะ อายตัวเองบ่นั่นน่ะ หึ อายตัวเองบ่น่ะ แต่ก่อนสิเว้าจั่งใดอยู่น่ะ เออ แปลกเนาะ นกสองหัวเลยน่ะ แบบนี้สองหัวชัดๆเลยน่ะ อย่าบอกเด้อว่าบ่แม่นสองหัว สองหัวชัดๆเลยน่ะ แบบนี้น่ะ เอิ้นจั่งใดจั่งซั้น ถ้าบ่เอิ้นว่านกสองหัว คลิปนี้ก็บ่มีหยังดอก มาเช้านี้มันฟิวส์ขาดมาแต่เช้าแล้วนะคะ คลิปนี้บ่มีหยังอยากเว้าสู่กันฟัง ให้เตือนสติตัวเอง อย่ามาว่าคนอื่น ให้มอง ให้ก้มมองตัวเอง ก้มมองตัวเองว่า เอ้ย กูเว้าอีหยังวะ ส่ำนี้ล่ะ เออ สวัสดีค่ะ